ติ่งดิ้ง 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 เอ้ย ไม่ได้เห็นฟ้อนนานแล้ว เห็ดผึ้งนกยูง พุ่น พุ่น มีแต่ดอกใหญ่ๆ บอกกี้ นี่ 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 ไปพุ่น โอ้ ยังบ่ได้เปิด มันต้องมีหมู่หลายๆ อีก โอ้ นะพี่น้องจ๋า อุ้ย เนาะ ต้องบอกเข้มว่าดอกนี้ให้งาม สวยขนาดเลย อันนี้เห็นจักป่า มาอีกป่านึง โอ้ย มันก็พอฟ้อนแล้วแบบนี้ นะ อ๋อ ดิ อ๋อ ดอกนี้ก็สวย ดิ สวัสดีครับ พบกับผมบ่าวเคนสาวติ๊ก อีสานพ่อกะเทินครับ สวัสดีจ้าพี่น้อง สวัสดียามเช้า เช้านี้ก็พาเข้าป่าอีกแล้วพี่น้อง เช้าวันอาทิตย์ได้มื้อนี้เนาะ เช้าอาทิตย์ที่สดใส 15 บ่ 15 แล้ว มื้อนี้ 15 แล้ว อีกวันสองวันเด็กน้อยก็เปิดเทอมได้นี่เนาะ ครับ วันที่ 17 เด็กๆ เปิดเทอม พากันมาเลาะป่าเห็ดอีกแล้วพี่น้องนี่ดิ ไป เข้าไปเบิ่งข้างในกันวันนี้ พากันเดินเข้ามาเรื่อยๆ ติ๊กเจอ สาวติ๊กเจอเห็ดผึ้ง พี่น้องบอกสาวติ๊กเมื่อวานว่ามันเป็นเห็ดผึ้งเขาก่ำ แม่นบ่ มันบ่แม่นเห็ดผึ้งขมเนาะ พี่น้องว่าเห็ดผึ้งเขาก่ำ โอ้ย ได้ความรู้ใหม่เยอะแยะเลยเมื่อวาน พี่น้องแนะนำมาเยอะแยะเลย เห็ดผึ้งซาด เห็ดผึ้งหวาย นี่ นี่ สาวติ๊ก โอ้ ดิ จักเละดอกเบอร์นี้สาวติ๊กก็ว่าเห็ดผึ้งขมแล้วเด้ ถ้าบ่แม่นก็คอมเมนต์บอกสาวติ๊กหน่อยเด้อพี่น้อง พี่น้อง เห็ดผึ้งเขาก่ำมันบ่ขม ถ้ามันออกเป็นหมู่บ่ มันแซ่บ นี่ดิ แต่ว่าเอาจริงๆ มันก็ขาคือมันก็บ่คือเห็ดผึ้งขมเลยเนาะ แม่น มันก็คนละอันกันอยู่ ขนาดดอกก็บ่คือ เอ้ย ลืมใส่ถุงมือ นี่ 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 นี่ดอกใหญ่ ดอกใหญ่ด้วย เฮ้ย นี่ดิ โอ้ย ดอกเดียวกันนี้ นี่ นี่ดิ นั่น สะใจ แล้วก็ใส่ถุงมือใส่ติดกัน เท่าแล้วมัน โอ้ สองดอกก็ได้อยู่ นี่ดิ มีอีกบ่ แล้วก็มันออกเป็นหมู่เนาะ นี่ดิ ดีนะ เดี๋ยวดู เดี๋ยวดู สองอีก มาบ้านเฮาก็รู้จักเห็ดหลายชนิดเลย รู้จักชื่อเด้อพี่น้อง รู้จักเห็ด นี่ นี่ สาวติ๊ก นี่ รู้จักอยู่ อยากถามพี่น้องนี่ ดอกนึงนี่ นี่ เห็ดผึ้งหยัง มันออกสีเหลืองๆ อันดิ ขามันหัก เป็นความรู้ เฮาเรียนรู้ไปนำกัน ผู้ใดที่บ่รู้จักก็เรียนรู้ไปนำบ่าวเคน ผู้ใดที่รู้จักอยู่แล้ว บ่าวเคนสาวติ๊กก็ขอความรู้นำเด้อครับ คอมเมนต์มาคุยกัน รู้จักมือใหญ่ๆ อุ๊ย เดี๋ยว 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 ใส่ถุงมือก่อน มันออกเป็นหมู่เลย บรรยากาศยามเช้า เดี๋ยวก่อน เดี๋ยวก่อน โอ้ ดูดิ ถ่ายไปนั่งเบิ่งด้วย อยู่ข้างใน เฮ้ย เห็นกระโถนอยู่แล้วนี่ เห็นบ่ โอเค โอ้ หาเห็ดเพิ่นแบบ นี่ ดอกสวยเนอะ กำลังสวยเลย มันออกเป็นหมู่ใหญ่บ่ นั่นดิ อาจสิแม่น เพราะบริเวณนี้เราเห็นตั้งหลาย ไม่เขี่ยเห็ดเพิ่นอีหลี ไม่เขี่ยเห็ด เดี๋ยวให้เอาต่อ เรายืมก่อนบ่ ยืมก่อน นี่เขาก็เป็นอยู่นี่ ดิ คู่นี้เนอะ เป็นยังอยู่ สวยขนาดเลย หาอีกก่อน หาอีกก่อน หาอีก หาอีก บริเวณนี้เป็นตาหลายอยู่เนาะ สาวติ๊กเนาะ แม่น เจออีกแล้วพี่น้อง หมู่เดียวกันค่ะเด็ก เราหาเจอจนได้ เดินหารอบๆ เนาะ จ้า ดอกน้อย โอ้ย โดนปลวกกินเลยเนาะ เกี่ยวหมู่มันดู หมู่เพิ่น โอ้ย ดอกกระเจียว แต่มันเฒ่าแล้ว ดอกกระเจียว สวยขนาด ทั้งสวยทั้งอร่อย เห็ดหยังสาวติ๊ก สาวติ๊กกะบ่ฮู้ ฮู้แต่ว่าเป็นเห็ดผึ้ง ออกสีเหลืองๆ พี่น้องจ๋า อันนี้ โอ้ย ขาอ้วนขนาดเลย มันชื่อเห็ดผึ้งอีหยัง บอกสาวติ๊กหน่อยเด้อจ้ะ ให้สาวติ๊กได้อีกดอกหนึ่งนี่ เอาดอกนี้เบิ่งชัดๆ นี่สิ นี่ดิ เป็นดอกสีเหลืองเนาะ ก็สิเรียกเห็ดผึ้งเหลืองตัว ขอความรู้หน่อยจ้า ขาหักก่อน ออกเป็นหมู่นี่ เป็นหมู่ หาหมู่มาดู นี่นี่นี่ สาวติ๊ก สาวติ๊กได้ดอกนี้ เก็บเลย สวย ติ่งดิ้ง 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 เอ้ย ไม่ได้เห็นพ่อนานแล้ว เห็ดผึ้งนกยูง พุ่น พุ่น พี่น้อง นี่ไง บอกนี่ นี่ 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 ไปพุ่น โอ้ ยังบ่ได้เปิด มันต้องมีหมู่หลายๆ อีก เจอของดี เปิดเขาปั่นกันนี่ มาดิ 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 มาสิ แดนบอกกิน นั่นน่ะ อันนี้หานกยูงเนาะ ให้ผลชาติ มันสิเป็นแนวนึงค่ะ เอางานเนี่ยให้เนี่ย สาวติ๊ก กล้องมันสิเป็น น่ะ พี่น้องจ๋า อุ้ย เนาะ ต้องบอกเข้มมาก ดอกนี้ให้งาม สวยขนาดเลย อันนี้จะป่า มาอีกป่านึง โอ้ย มันก็พอฟ้อนแล้ว แบบนี้ น่ะ อ๋อ ขา นี่นี่ ยังบ่หมดตัวดิ อันนี้ โอ้ย ไม่เปิดได้ไหม โอ้ มันม่วนแบบนี้นี่เอง หาเห็ดบ้านสาวติ๊ก พี่น้องจ๋า กดไลค์กดแชร์สาวติ๊กแน่ กดไลค์กดแชร์ เด้อ เด้อ เป็นกำลังใจให้หน่อยเด้อ สี่ดอกสิเต็มตะกะมองเลย บอกสิ โอ้ย ดอกมันก็สวยแท้สาวติ๊ก เอาให้คุณเขากำให้ก่อน อันนี้ เดี๋ยวกันเนาะ จ้า เดี๋ยวค่อยเขี่ยหา นี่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  ดอกนี่ บักใหญ่เลย ดอกเห็ดเด้อพี่น้อง ดิ อ๋อ พี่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  เมื่อวานที่เราเจอน่ะเห็ดผึ้งชาดเนาะ เห็ดผึ้งชาด แต่จริงเรียกว่าเห็ดผึ้งนกยูง เสียงคักเลยเนี่ย ฮะ เสียงคักเลย ไม้จ้ะ ดอกกำลังงามเลยพุ่นน่ะ เขี่ยบ่เฮ็ด พุดดิ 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 มันสิบ่มีบ่ทางย่างเอาไปบ่ เขาเถิดไปจ้ะ เหยียบเด้ มันเป็นหมู่เด้นี่ เอาไปว่า อ๋อ ใส่นี่ก็ได้ ดอกนี้ช้ำแล้ว ดอกนี้ก็สวย ดิ เขี่ย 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 สวยดี เขี่ยดิ เดี๋ยวมาช่วยกันเขี่ย ช่วยกันหาก่อน แยกกันหา เอาเขียนเจอแล้วออนซอน ถ่ายพี่น้องเบิ่ง นี่ดีดอกออนซอนคัก เห็ดหยัง อยากฮู้ มันคือเห็ดหยัง อยากฮู้ มันก็เจอดอกนึง ให้เบิ่งสาวติ๊กเบิ่งก่อน นี่สาวติ๊กเห็ดหยัง เห็ดเผิ้ง เผิ้งหยังพี่น้อง ดิ ขอความรู้อีก อันนี้ เบิ่งหน้าตามันก่อน มันคือเห็ดเผิ้งอะไรบ่เคน วะ ดอกสวยสวยนะ ดอกสวยคัก คนมาแล้ว ดิ หมาน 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 เบิ่งฮอยเขี่ยแถวนี้ถึงว่ามันคือกระจายอยู่นี่ เนาะ ช่วยกัน ช่วยกัน สาวติ๊กก็เจอ น้องจ๋า มันคือเห็ดเผิ้งอีหยัง น่ะ ดิ ได้ดอกมัน สวยขนาดเนาะ สองดอกเนาะ มุกๆ อ้วน ๆ งามคัก เจ้าก็หาคือกัน สาวติ๊ก กินได้มันดอกนึง สวยขนาด นี่หน้าตาตอนเพิ่นดอกเพิ่นใหญ่เนาะ แม่นจ้ะ จักเห็ดเผิ่งหยัง เขาคือเอิ้นเห็ดเผิ่งเหลือง นี่เห็ดหยังนี่ เห็ดเบื่อ นี่ นี่ ลุยเลย ติ๊กชอบตอนมันดอกตูมๆ ขาอ้วนๆ ค่ะ สีหนึ่ง สีน่ากินมากเลย มันต้องมีหมู่มันบ่เกินสอง เชี่ยฮะ เจออีกแล้ว เผิ่ง เผิ่งเหลือง นี่ดิ ตั้งชื่อเพิ่นใหม่กันเนาะ อย่าได้ชื่ออย่างเป็นทางการก่อน แต่ก็สังเกตง่ายอยู่เนาะ สาวติ๊กเนาะ โอ้ย นี่ดิ สาวติ๊ก อันนี้เอิ้นตามสีซะก่อน เอาไปนี่กันเนาะ กำลังสวยเลย เห็ดหยัง ข้าวก่ำ เห็ดเผิ่งข้าวก่ำ อาทิตย์ตอนแรกเมื่อวานนี้เห็ดเผิ่งขมเพิ่นว่า ว่าอยู่ หารอบๆ หารอบๆ ตรงนี้อีก คือดอกสวยเลยสาวติ๊ก จะได้ขา มา ข้าวก่ำ ข้าวก่ำ ว้าว ดอกหางสวย ข้าวก่ำนี่เป็นเห็ดเผิ่งหวานเลยเนาะ เผิ่งหวาน เมื่อวานสาวติ๊กลวกไว้ตัวค่ะ ก็บ่ได้ชิมก็ว่าเห็ดเผิ่งขม ดอกนี้ ปัดตุ๊บงามครับ หาหมู่มันดู มันออกเป็นหมู่เลย รอบๆ นี่ นี่อย่างนี้นะ อุ๊ย เห็ดเผิ่งหยังสาวติ๊ก อุ๊ย เดี๋ยวอีกดอกนี้ เห็ดเผิ่งอะไร เผิ่งหยังอีกเนาะ อันนี้เนาะ ยังบ่ทันบานแม่น เห็ดเผิ่ง เห็ดเผิ่งหยัง เห็ดเผิ่งซาดบ่ เผิ่งซาดบ่ ขอความรู้หน่อยพี่น้องเขาดิ เห็ดเผิ่งนี่ เผิ่งหั่นแหละ ดอกงามๆ ดอกตะปุอยู่ หาเบิ่ง หาเบิ่ง เผื่อเจอดอก มันสรุป นี่ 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 ดอกนี้ นี่ดิ นี่ขนาดเป็นหมู่เนาะ สามดอกแล้วอยู่มุมเดียวนี่ นี่ขาเพิ่นกำลังขึ้น ให้เจอก่อนกันเนาะ สาวติ๊กแล้ว เนาะ แม่มาแต่ไกลพุ้น ไม่เจอกันนาน ดอกเบ้อเร่อเบ้อเร่อเลย โอ้ย เพิ่นเขากำ ดอกใหญ่มาก เนาะ โอ้ 10 ดอกพอแกง สวยดี นี่ต้องหารอบๆ แถวนี้สาวติ๊ก เผื่อเจอ เพิ่นออกเป็นหมู่เนาะ เพิ่นสิออกเป็นหมู่ มาพี่ เห็นแล้วป่ะสาวติ๊ก ดอกใหญ่มาก สาวติ๊กยืนเฝ้าไว้อยู่ เฒ่าแล้วบอก เฒ่าแล้วบอก โอ้ เอาได้อยู่ สวยขนาด เห็นแล้ว ขึ้นกระมอง เห็ดเผิ่งหยังสาวติ๊ก คือดอกงามแท้ ถามสาวติ๊กก็คือถามบ่าวเคนนั่นล่ะ ถามพี่น้องโลด เก็บไว้ก่อน เดี๋ยวไปถามคนในบ้านอีกที ท่านก็รอคอมเมนต์ก่อน นี่ดิ เอาที่ยังบ่กิน แต่ว่าเก็บมื้อนี้บ่กินดอกจ้ะ สาวติ๊กสิเอากลับไปใต้ เห็ดเผิ่งหยังพี่น้อง ตัดแล้วมันเป็นสีเหลือง ๆ นี่มันเป็นช่วงอยู่ข้างล่างนี่ มันสิออกเป็นหมู่เลยที่นี่ เห็นไหม มันช้ำแล้ว มันช้ำแล้วเธอ ดอกสวยดีเนาะ อื้อหือ ขมหรือหวานบัดนี้ แต่ก็มีแต่เห็ดเบื่อนี่ เก็บอยู่นี่ ตัว บ่แม่นดอก นี่ๆ ดอกนี้ก็สวย คือดอกสวยๆ เลย รอบๆ ทางหลังต่อ สาวติ๊กเจออีกแล้ว โอ้ ดอกกำลังสวยๆ เลย อุ๊ย มาถึงเฮาก็ล่างเลยเนาะ เฮาเหลาขาไปลูก พี้อีกดอกหนึ่งบานเลย เด็ก เอ้า มันคนละอันเดียวกันเลยบ่นี่ กับเมื่อกี้นี่ นี่ดิ นี่ดิ นี่อยู่ พี่น้องเห็นบ่ จ๊ะเอ๋ เห็นเธอแล้วนะ กำลังออกในรุ่นนี้ค่ะ กำลังออก บ่งบานก็บานแล้ว มันเป็นสีเหลืองเนาะ แบบเวลาเราตัดขานะ นี่ดิ อือหือ อันนี้แหละ นี่แหละเห็ดแซ่บสาวติ๊ก แม่นบ่ ก็บ่จักแล้ว บ่เคยหาอยู่บ้านเฮา หากันต่อ หากันต่อครับ เจอของดีอีกแล้ว สวยขนาดเลย สาวติ๊ก ที่ตามหลังมาเจอดอกนี้ โอ้ เกือบเต็ม ดอกเพิ่นตูมนำมื้อนี้ฮะ ถ้าเป็นดอกบานๆ คือเมื่อวานนี่เต็ม แม่น เต็มนี่แหละ มักดอกแบบนี้แหละเนาะ แซ่บกว่า แต่สาวติ๊กหนักแล้วอะ สาวติ๊กหนักแล้ว บวกกับหิวข้าวเลย สิเมือกินข้าวก่อน ครับผม วันนี้ตอนกินข้าวแล้วอาจสิมาใหม่ ไปดอนใหม่เนาะ บ่าวเพียรเนาะ แม่น เพราะว่าดอนเพิ่นกว้าง มีตั้งหลายดอน เพิ่นก็เลาะหากันคือกันเพิ่น เอาไปเนาะ เอาได้หลายคัก จ้ะ ได้หลายครับ เมื่อวานก็หลายครับ ดอกสวยพร้อมมื้อนี้ แม่น เดี๋ยวเราจะค่อยมาเล่นอีกทีเนาะ จ้า เอาครับ คลิปนี้ขอฝากเพียงเท่านี้ นะ ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้หน่อยด้วยครับ แล้วพบพ้อกันคลิปหน้า คลิปนี้สวัสดีครับ สวัสดีจ้า